안녕하세요. 해세 직관타로입니다. 오늘은 상대방 속마음 보려고 하는데요. 선택지가 조금 특이하죠. 제가 선호하는 형광펜을 골라왔습니다. 굳이 따지자면 이건 4번 차크라, 2번 차크라, 1번 차크라, 5번 차크라 되겠습니다. 1번부터 2번, 3번, 4번이니까요. 골라주시면 시작하겠습니다. 1번 고르신 분들 예쁜 색깔 고르셨네요. 상대방 속마음 좀 볼게요. 오랜만에 유니버셜 웨이트 보겠습니다. 사실 이제 베이직 타로가 가장 기본이 되는 게 맞는데요. 어떻게 하다 보니까 다른 카드들을 자꾸 쓰게 돼가지고 지금 현재 시점에 상대방 속마음입니다. 떠올려 보시고 속마음 한번 볼게요. 상대방이 상처를 좀 깊게 받으신 것 같아요. 네. 심장에 3개의 칼이 꽂혔는데 이 주변의 배경을 봐도 배경도 어둡습니다. 예, 굉장히 좀 너무너무 아파 보이잖아요. 카드만 봐도. 그쵸? 그래서 굉장히 깊은 상처를 받았다. 근데 이게 상처가요. 물론 뭐 상처의 경중을 따지기는 좀 어려울 거예요. 왜냐하면 기본적으로 굉장히 좀 마음이 아프다는 걸 전제로 하기 때문에 그러긴 좀 힘들겠지만 굳이 어떤 제가 표현을 하기 위해서 정도를 따지자고 하면은 이거는 굉장히 깊은 상처라고 봐야 돼요. 이제 과거의 어떤 흔적을 저희가 살펴볼 때는 이 정도 되면 거의 트라우마 정도로도 이제 보기도 할 정도로 좀 깊은 상처입니다. 근데 이게 제 생각인데요. 어떤 우리가 객관적인 상황에서 이 정도 상처를 받을 거야 라는 어떤 예측하는 범위가 혹시 있다고 가정을 했을 때 그런 게 이렇게 좀 서로 다를 수 있어요. 그 상대적인 그 점수가. 그래서 나는 저 정도로 상처될 행동을 하지 않았어 하는데 상대방은 이 정도로 받을 수 있는 그런 부분이 있다는 거는 어떤 그 상황에 대한 절대적인 그런 부분도 물론 중요하겠지만은 이분의 어떤 내재된 심적인 그런 부분, 베이스라인 그런 부분들도 좀 중요하게 적용이 될 거예요. 그래서 이제 너무 뭐 이제 혹여라도 나 때문에 그런 거 아닐까 하는 생각이 좀 드시는 분들 계시다고 하면요. 이제 어차피 상호 간의 관계이고 여러 가지 이런 주변의 환경적인 요소들도 우리가 작용을 많이 하게 되거든요. 심리적인 그런 요소는. 그렇기 때문에 너무 그렇게까지 생각은 안 하셔도 되시지 않을까 싶어서 부연 설명을 드려봤고, 그래서 지금 이분은 마음이 조금 복잡해요. 어떻게 해야 될지 갈피를 좀 못 잡고 있는 그런 부분들도 보입니다. 게다가 이렇게 좀 자신이 이렇게 떠나거나 약간 다른 방향으로 행동을 하고 싶은 마음도 있긴 있는데 그래도 미련을 조금 두고 있다고 해요. 이때까지 어떤 관계성이라던가 상황에 대해서. 그렇지만 이분은 변화를 좀 추구하고자 하는 그런 마음은 좀 엿보이는 것 같습니다. 아무래도 가장 근원적인 역동은 이 마음의 상처이겠지 않을까 하는 생각이 좀 들어요. 제너럴 리딩이니까요. 주파수가 맞는 분들에 한해서 참고용으로 사용하시고 나하고 해당이 안 된다 싶으시면 다른 선택지 보셔도 되시니까요. 참고하셨으면 좋겠습니다. 근데 이분의 속마음은 글쎄 이분은 일단 움직이려는 그런 의도가 잘 안 보이세요. 사실은 이제 지금 현재 상처가 커서 그런지는 몰라도 그렇다고 해서 선뜻 이렇게 자기가 다른 쪽으로 행동을 하거나 지금 관계성을 다른 방향으로 바꾸거나 이런 행동력도 보이지가 않거든요. 다만 이 안에 이렇게 관 안에 누워 있는 것 같잖아요. 누워서 잠자는 숲속의 공주처럼 보이죠. 그냥 누군가가 다가와서 이 일을 좀 해결해 주기를 바라는 수동적인 자세도 엿보입니다. 조금 어떻게 보면은 그 유니버셜 웨이트에 Four of Swords 카드가 있거든요. Four of Swords. 그래서 그 카드가 좀 연상되기도 해요. 그냥 기사가 가만히 죽은 듯이 누워있는 그런 카드거든요. 그래서 일단은 지금 현재는 이런 상황이고
그럼 이분이 앞으로 어떻게 행동을 하려는 걸까요? 이분이 앞으로는 조금 계산적으로 행동할 확률이 있다고 나왔습니다. 왜냐면 자신의 어떤 자기도 이제 상처받지 말아야겠다는 어떤 생각이 기저에 깔려 있을 수도 있어요. 흐름상. 그리고 어떤 상황에서 자신의 어떤 이익, 자신에게 어떤 게 더 득이 될지 이렇게 좀 따져서 계산기 좀 두들겨서 행동을 해야겠다는 그런 마음가짐이 보이거든요. 여기서는 이제 돈 세는 카드인데 반드시 이게 물질적인 부분에만 국한되는 건 아닐 수 있어요. 자신의 심적인 에너지의 어떤 용량을 봤을 때 심력 소모가 너무 심했다. 내가 마음의 스트레스 때문에 너무 손실이 심했다. 이런 경우에 이제 앞으로는 그렇게까지 심적인 어떤 에너지가 깎일 만한 행동은 하지 않고 나도 내가 챙길 거 다 챙기고 내 심신의 건강도 돌보면서 그렇게 하겠다. 이런 마음가짐으로 나올 것 같습니다. 향후의 흐름이 그렇게 나올 것 같다고 했고요. 이분의 가장 깊은 곳에 있는 마음 좀 한번 볼게요. 무의식 역동입니다. 이분은 조금 홀로 이렇게 가시길 원하시네요. 네. 이게 이렇게 좀 이것도 마찬가지로요. 카드 같은 경우에는 다면적인 양상이 있다고 저는 생각해서 이면도 좀 보는 편인데 이게 이제 자신의 육체적인 그런 부분이 혼자 나는 따로 독립하고 떨어져 있겠다 이런 부분뿐만이 아니고 심적인 독립도 뜻하는 것 같아요. 내가 내적으로 관계성에 있어서 독립된 체계를 나는 이루어서 내가 주도적으로 내 자신에 대해서 향방을 결정을 하고 향후에 어떻게 할지 미래에 대해서 이렇게 예측해서 내가 미래를 자기 주도적으로 결정을 하겠다 이런 의지가 좀 돋보이는 그런 무의식 카드입니다. 요거는 가장 심리적인 곳에 있는 깊은 곳에 있는 역동이기 때문에 이분의 내적인 어떤 그런 부분들을 움직이는 원동력이 될 수 있어요. 네, 그러면은 제가 좋은 카드 하나 뽑아 드릴게요. 어떻게 하면 좋을까요? 그냥 좀 저는 이 카드를 그냥 마음을 좀 넓게 가지라고 좀 읽는 편인데 사실은 제가 왜 헛웃음을 지었냐면 마음 넓게 가지는 게 뭐 좋은 건 알지만 그게 쉽지는 않잖아요. 근데 여기에서는 이제 조금 상황에 대해서 내가 눈에 보이는 어떤 상황 있잖아요. 그런 흐름을 액면 그대로만 볼 게 아니고 또 그 흐름의 이면을 봐서 또 다른 방향으로도 생각해보는 180도 다르게도 생각해보는 그런 우리 사고의 유연성을 좀 가지면 어떻겠나 하고 조언이 나온 것 같아요. 이거는 근데 관계성의 조언이기 때문에 두 분 다에게 해당됩니다. 왜냐면 아까 이건 그것도 마찬가지예요. 지금 상처받는 카드 나왔잖아요. 이것도 어떻게 보면 디테일한 상황에 대해서는 제가 잘 모르는 상태에서 이렇게 말씀드리는 건 조금 실례일 수도 있는데 이제 보편적인 관점에서 봤을 때 이분이 어, 그 심리적인 그런 부분에 대해서 어떤 스트레스에 대한 저항력이라는 게 있거든요. 그래서 그런 어떤 자신이 이제 민감성의 수준을 좀 이렇게 둔감하게 만들 수 있는 내적인 튼튼함, 단단함이 생긴다고 하면은 같은 스트레스 상황이나 설령 상처받을 수 있는 상황이 이제 벌어진다고 해도 그게 이렇게까지 마음 깊숙이 들어오지는 않을 수도 있어요. 방어벽이 튼튼하다면요. 그렇기 때문에 조금 상황에 대해서 유연성 있게 생각하고 조금 마음 넓게 생각하고 이런 부분들이 서로에게 필요하겠다. 그렇게 되면은 이 방향성이 좀 다른 방향성으로 또 바뀔 수도 있는 요소가 있는 거거든요. 네, 1번 고르신 분들 마치겠습니다. 그리고 이 색깔 아나하타는 조금 더 고차원적인 영역에서의 심장 차크라입니다. 따뜻한 마음, 사랑하는 마음, 이타적인 마음 이런 부분이 포함된 거거든요. 이렇게 고르는 선택지 자체를 굳이 제가 의미 부여를 뭐 하는 게 어디까지 맞는 건지는 모르겠지만 사실은 뭐 이렇게 연계성을 생각해 본다고 하면 연두색 고르신 분들께서는 저런 요소가 필요하시기 때문에 오히려 저런 요소의 에너지에 도움을 받을 필요성이 있기 때문에 그렇게 고르셨을 수도 있거든요. 참고가 되셨기를 바라겠습니다. 우리 오렌지색 고르신 분들 상대방 속마음 심볼론 카드 먼저 볼게요. 상대방이 좀 여러분들하고 약간 단절된 그런 느낌을 가지시는 것 같은데요. 이게 제가 직관으로 봤을 때는 우리 헤어지자는 그런 느낌이 아니고요. 좀 약간 벽이 좀 느껴진다. 근데 여기에서 이제 내적인 역동으로는 제가 무의식적으로 어떤 투영을 해서 봤을 때는
또 다가가고 싶은데 벽이 느껴진다? 이런 뉘앙스로 보여요. 네. 왜 이렇게 생각을 하게 됐을까요? 상대방은 자신이 이렇게 자신의 의도라던가 자신의 표현, 자신의 마음이 상대방, 그러니까 여러분들께 전달이 좀 잘 안 된다고 생각하시는 것 같아요. 수용이 좀 잘 안 된다. 내 마음을 나는 이렇게 표현하고 싶은데 그게 공허한 메아리가 되는 것만 같아요. 이렇게 표현하는 것 같거든요. 그래서 어쩌면은 제 생각에는 여러분들께서 요즘에 일이 너무 바쁘셨을 수도 있을 것 같아요. 내가 하는 일이 많고 업무가 많고 다른 곳에 써야 되는 그런 상황이고 내가 맡은 책무가 많으면 그만큼 여유가 없어질 수밖에 없잖아요. 근데 상대방은 여러분들께 계속 자신의 마음을 표현하고 싶어 하는 그런 절절한 그런 심정이 있다는 거. 그래서 이만큼 여기 가운데에 이렇게 파여진 협곡만큼이나 단절된 느낌, 커다란 벽을 느끼고 계신다는 거, 그런 안타까움이 좀 전해지는 것 같습니다. 어쩌면 여러분들도 내면으로는 좀 느끼고 계셨지만 어쩔 수 없는 상황 때문에 그렇게 되신 거는 아니실까요? 향후 흐름을 보니까 약간 이렇게 좀 헛수고 하는 카드가 나왔어요. 계속적으로 이렇게 조금 두 분의 관계성 자체가 약간은 빗나가는 듯한 느낌? 우리 이제 티키타카가 돼야 되는데 예전엔 이렇지 않았는데 왜 이야기하는 것마다 이렇게 딱딱 맞아떨어지는 느낌이 없이 이렇게 공허하게 빗나갈까, 이런 안타까움이 있으시지 않을까 생각이 좀 들었어요. 그러면은 여기에서 조언을 하나 뽑아드리겠습니다. 어떻게 하면 좋을까요? 두 분 사이에서는 일단은 좀 활력이 필요할 것 같아요. 밝은 에너지 있잖아요. 좀 천진난만할 정도로 밝고 긍정적인 에너지, 그런 상쾌함, 2번 차크라의 어떤 그런 영역에 해당되는 그런 예소도 필요하실 것 같거든요. 지금 이렇게 하늘에서 정말 이렇게 아름다운 것이 쏟아지는 것만 같은 축복이 느껴지잖아요. 상쾌하고 활력, 이런 부분하고 연계되는 것 같습니다. 그래서 그런 이렇게 밝은 에너지가 들어가면은 지금 약간 분위기가 침체돼 보이잖아요. 이런 부분들이 조금 리프레시가 될 것 같아요. 그래서 제가 보기에는 시간이 없고 바쁘시더라도 약간의 기분 전환 좀 하시고 오시는 게 어떠실까 싶어요. 아주 잠깐이라도요. 네, 좀 경치 좋은 곳에 가서 도란도란 이야기도 좀 나눠보시고 그렇게 하시면 어떠실까 하는 생각이 좀 들거든요. 네. 그래서 만약에 이제 그렇게 하셨을 때 두 분의 관계성의 변화 상태 한번 볼게요. 너무 좋다고 나오거든요. 네, 조화롭고 정말 풍요로운 관계가 예상된다고 나오니까요. 한번 참고가 되셨으면 좋겠습니다. 네, 2번 고르신 분들 마치겠습니다. 3번 고르신 분들, 3번 고르신 분들은 요즘에 좀 피곤하지 않으신가요? 체력이 조금 필요하실 것 같아요. 왜 우리 몸이 피곤하면은 관계성에 대해서도 좀 버거울 수 있거든요. 사실 몸이 피곤해서. 네, 그래서 상대방 분은 지금 현재 속마음도 속마음인데 현재 상태 좀 한번 볼게요. 컨디션 좀 한번 봐야 될 것 같아가지고요. 네, 지치셨는데요. 이거 컨디션으로 본 거기 때문에 지친 게 맞는 것 같고, 체력적인 소진이라던가 자신의 의욕이 이제 좀 저하되는 거 있잖아요. 이거 제가 보기엔 번아웃 같아요, 조금. 네, 그래서 너무 그동안 열심히 살아오셨는데, 자신은 지금 어디에 있는 것인가, 그리고 자신감도 조금 상실되어 있는 것 같고, 그러니까 내가 이때까지 열심히 살았지만은 여기에 대한 성과가 가시적으로 눈에 보이는 게 있을 것 같았는데 지금 내 눈앞에는 그런 게 보이지가 않아. 이런 느낌 있잖아요. 네. 그래서 좀 힘드신 것 같아요. 근데 지금 컨디션 같이 봤고, 이분의 이제 관계에 대한 속마음을 같이 볼게요. 이거 보세요. 의욕이 제가 보기엔 없어 보여요. 그냥 누워 있거든요. 그리고 이분은 내가 가만히 있으면 상대방이 다가와서 나를 깨워줄 거야. 네, 그렇게 생각하시는 것 같아서. 근데 제 생각에는 이런 수동성이 의 근원은 체력 저하 같아요. 그러니까 번아웃 되기 때문에 만사가 귀찮고 의욕이 없는 거예요. 내가 언제 그렇게 활력적으로 행동을 했을까, 살아갔을까, 이런 게 기억이 희미할 정도로 갑작스럽게 딱 탈진한 그런 상태가 아닌가 싶어가지고요. 이분이 지금 정말 많이 원하시는 게 어떤 건지 한번 볼게요.
이분은 일상생활에 있어서 좀 제가 보기에는 과부하가 있었던 것 같아요. 그러니까 자기 스스로가 좀 끊임없이 이렇게 좀 챙기고 책임감을 가지고 이런 상황이 이렇게 있었을 것 같은데, 그거를 이게 자신한테만 업무가 이렇게 몰아서 오는 게 아니고 골고루 이렇게 나눠 가졌으면 좋겠다. 좀 분배가 됐으면 좋겠다. 그래서 자신만 이렇게 힘든 일이 없었으면 좋겠다. 이렇게 생각하시는 것 같거든요. 균형과 밸런스를 원하시는 것 같습니다. 이분도 스스로가 이렇게 무거운 짐을 지고 계신다는 걸 충분히 알고 계시거든요. 이분은 어떤 속마음을 무의식으로 한번 볼게요. 가장 깊은 곳에 있는 무의식적인 그런 마음을 조금 구체적으로 보겠습니다. 이분이 무의식에서는 번아웃이 되진 않았어요. 다행히. 그냥 제가 보기에는 체력이 조금 떨어지고 힘들어서 일시적으로 그런 것 같고, 원래는 굉장히 미래지향적이고 긍정적이고 사람들도 되게 좋아하시고 아우르는 그런 성향도 있으시거든요. 근데 자신이 어떻게 보면 이분이 어떤 그룹이라던가 우리 모임도 될 수 있고 아니면은 사회생활 할 때 어떤 직장도 될 수 있는데 리더급이신 것 같아요, 조금. 네. 그래서 자신이 수장이 돼가지고 사람들도 다 아우르고, 왜 우리 사람들이 성향도 다 다르잖아요. 하고자 하는 그런 부분들도 다 다른데 그거를 굉장히 조화롭게 잘 이렇게 좀 융통성 있게 융화를 좀 되게 잘하신 것 같아요. 그래서 그런 내적인 어떤 무의식 상태에서 이분의 평소에 어떤 사고방식이라던가 평상시에 이분의 성향 이런 부분들이 좀 드러난 것 같거든요. 그렇기 때문에 이분 같으신 경우는 일차적으로 조금 휴식을 많이 취하셔서 자신의 본래의 어떤 에너지적인 역동을 회복하시는 게 조금 관건이실 것 같고, 또 한 가지 이제 약간의 이제 뭐 제가 이제 직관적인 조언을 드리자고 하면, 이분이 너무 이렇게 주변 사람들을 아우르고 자신이 이렇게 어깨가 무겁고 책임감이 많다 보니까 이렇게 잘 지치시는 것 같아요. 그래서 적당선에서 이렇게 아까 분배에 나왔잖아요. 이분이 원하시는 거 힘드시겠지만 이분이 자신이 다 도맡아 하시려고 하시는 성향이 또 스스로 있을 수도 있어요. 그렇기 때문에 이분 스스로도 그런 부분에 대해서 조금 인지하셔서 좀 다른 분들에게도 좀 업무를 좀 분할한다거나 역할을 조금 나눠서 한다거나 이렇게 해서 도움을 좀 주변에 서포트를 받는 게 좋으실 것 같으세요. 제 생각에는. 그리고 여러분들께서 이분과 밀접한 관련성이 있고 그런 관계성이 있다고 하시면은 그런 부분에 대해서 조금 도움을 주시는 것도 어떠실까 하는 생각이 좀 들었습니다. 네, 3번 고르신 분들 마치겠습니다. 4번 고르신 분들, 4번 고르신 분들은 이렇게 상호간의 의사소통에 대해서 제가 좀 봐드려야 될 것 같거든요. 그래서 요즘에 상대방 속마음, 여러분들의 속마음을 두 개 같이 뽑아드릴게요. 네, 조금 다른 패턴으로 들어가겠습니다. 상대방 속마음이시고요. 여러분들 속마음이시거든요. 이거 보시면은 이 두 개의 관련성에서 의사소통이 잘 된다고 보기는 조금 힘든 상황으로 추정이 됩니다. 더군다나 이분 같은 경우에는 왕인데 왕이 지쳐서 누워 있어요. 네, 자신의 역할을 분명히 이분은 근데 신분은 왕이에요. 리더고 카리스마 있고 책임감 있는 사람인데 지쳐서 지금 당장 누워있는 휴식을 취하는 그런 왕이어서 당장은 제 기량을 발휘하지 못하고 자신의 표현도 제대로 하지 못하는 그런 상황. 그리고 요거는 이렇게 좀 여기 앞에 다리가 끊어졌잖아요. 이런 현실적인 그런 여건도 미처 못 볼 정도로 다른데 꿈이나 이상을 이렇게 쫓고 있는 그런 시인 같은 모습으로 보여요. 그렇기 때문에 현실적인 그런 부분에 대해서 좀 명료하게 눈을 뜨고 있으면 좋은데, 자신이 쫓는 꿈이 너무나 원대하고 자신의 마음속에 차지하는 비중이 크기 때문에 거기에 좀 더 마음이 많이 가 있는 그런 모습입니다. 원래의 왕은 자신의 책무를 다하지 못하고 누워있고, 그리고 이분은 꿈을 쫓느라고 현실을 못 보고 있단 말이에요. 그런 부분 사이에서 이렇게 사실은 원래 내가 해야 되는 그런 부분들 있잖아요. 이분은 왕으로서의 책무, 이분은 현실성의 자각, 이런 부분이 이루어지지 못하고 있는 그런 약간의 붕 뜬 상황이라던가 아니면은 평상시와는 다른 상황이 이렇게 속마음으로 잡혔어요. 그렇기 때문에 두 분은 지금 대화를 한다고 해도 평상시 내가 원래 알고 있었던 상대방이랑은 지금 다른 모습으로 서로가 비치기 때문에 이게 조금 방향성이 약간 180도 다르게 나올 확률이 크세요. 그래서
내가 익숙했던 상대방의 모습이 아니기 때문에 내가 이렇게 표현을 했을 때 과거처럼 그게 그 표현 방식이 받아들여지거나 소통되지 않는다는 그런 공허함이 많이 느껴지실 것 같거든요. 그러면 이 상황에서 두 분 관계성에 대한 조언을 한번 뽑아 보겠습니다. 조금 민감하고 날카롭고 정확한 조언을 위해서 주요 타로 카드로 무의식 타로 카드로 뽑아 볼게요. 여러분들 조언 좀 많이 뽑아 드릴게요. 이거 연결된 그런 부분이니까요. 지금 전체적으로 조금 원만하면서도 긍정적이고 수용적인 자세가 필요하겠다고 이렇게 나온 것 같거든요. 네. 근데 그게 되게 좀 에너지 성질로 봐서는 무겁지 않고 좀 가볍고 경쾌한 성질이에요. 그래서 좀 우리 기운의 소통이라고 하는 게 굉장히 가볍잖아요. 그래서 좀 밝은 느낌의 그런 에너지가 필요하실 것 같고, 좀 전체적으로 두 분 사이를 아우를 수 있는 그런 부분이 필요하기는 한데, 이거를 매개해 주실 수 있는 다른 사람들이 필요할 수도 있을 것 같아요. 여러분들 두 분을 다 알고 계시는 공통적인 어떤 인맥 관계라던가 모임이 있으시면 거기에 참여하시면은 아무래도 좀 관계성이 좀 어떻게 보면은 우리 공허하게 느껴졌던 부분들이 좀 채워질 수도 있거든요. 근데 그 환경 자체가 굉장히 밝은 느낌의 어떤 모임 있잖아요. 좀 자연에서 우리가 이야기를 나누는 모임을 한다고 가정했을 때는 밝은 햇빛이 비치는 그런 공간, 나무 잎사귀가 초록색으로 푸르게 반짝반짝해서 정말 그 누가 봐도 눈부신 풍경이 있는 그런 밝은 환경 하에서 이렇게 이루어지는 그런 모임에 참석하시는 게 좋으실 것 같고, 그리고 궁극적으로는 그 안에 모임 자체의 속성이 서로에 대해서 좀 이해하고 원만하게 이제 수용해 줄 수 있는 그런 어떤 통일된 마음가짐이 있어서 마음이 좀 통하는 그런 그룹이었으면 좋겠습니다. 그룹 자체가 제가 보기에는 그 모임을 만약에 하신다고 해도 인원수가 많은 모임보다는 조금 소규모로 이렇게 하되, 좀 어떤 만약에 이렇게 특정 리더가 있으시다고 하면은 통솔을 굉장히 잘하셔서 모임이 한마음 한뜻으로 이렇게 이루어질 수 있는 그런 모임이 좋으실 것 같다는 생각이 좀 들었거든요. 일단 좋은 카드만 봐서는 그렇게 보이고요. 만약에 이제 모임 말고 다른 쪽으로 해석을 한다고 하면은 이거는 어쨌든 원만함과 가벼운 에너지가 필요하다고 되어 있어요. 좀 상황에 대해서 좀 민감하게 받아들일 수 있는 그런 요소도 좀 둥글게 받아들여 보고, 내가 다시 한번 상대방의 상황에 대해서 이해를 해서 수용할 수 있는 게 있는지 한번 보고, 새로운 마음으로 리프레시해서 다시 그 마음가짐을 정말 초심으로 되돌아가 가지고 상대방을 이해하면은 더 좋은 관계성을 형성하실 수 있겠다, 이렇게 나왔습니다. 네. 4번 고르신 분들 마치겠습니다. 감사합니다.